الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. ސަލަފް ކިއުއޭގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އަނެއްކާވެސް މަރުޙަބާ. މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑު ބަލާލާނީ ސުވާލުތަކުގެ ތެރެއިން 302 ވަނަ ސުވާލަށް. އަދި މި ސުވާލުގަ މިވަނީ ވުޟޫ ކުރުމަށްފަހު ތުއްތު ދަރިފުޅު ސާފުކުރުމުގެ ތެރޭގަ ނަޖިހެއްގަ އަތްލެވިއްޖެ ނަމަ ވުޟޫ ކުރަން ޖެހޭނެތޯ؟ އަދި އެ ވުޟޫ މަތީގަ ނަމާދު ކުރުން ޞައްޙަވާނެތޯ؟ މި ސުވާލުގެ ޖަވާބުގަ މިވަނީ، ނަޖިހެއްގަ ޖެހުމަކީ ވުޟޫ ގެއްލޭ ކަމެއް ކަމުގަ ނުވާތީވެ، އެ ޖެހުނު ނަޖިހެއް ފިލުވާލުމުން ފުދޭނެ، އަލުން ވުޟޫ ކުރާކަށް ނުޖެހޭނެ، އަދި ނަމާދު ކުރުން ވެސް ޞައްޙަވާނެ. މި ސުވާލަށް ޖަވާބު ދެއްވާ މިވަނީ އައްޝައިޚް މުޙައްމަދު ސިނާން. އާދެ، މީ ވަރަށް މުހިއްމު ސުވާލެއް އިނގޭތޯ. އަޅުގަނޑުމެން ތެރެއިން ވަރަށް ގިނަ ފަރާތްތަކަށް މެދުވެރިވާ ކަމެއް، ޚާއްޞަކޮށް ތުއްތު ކުދިން ބަލަމުންދާ މައިންނަށް ވުޟޫމަތީގަ ހުރެ އެ ކުއްޖާ ޠާހިރުކޮށް، އެ ކުއްޖާ ސާފުކޮށް ހަދާއިރުގަ ބައެއް ފަހަރަށް ހަމަ ނެޕީ ބަދަލުކުރުން ފަދަ ކަމެއްގަ ވެސް ވުޟޫމަތީގަ ހުއްޓާ ގައިގަ ނުވަތަ އަތުގަ ނަޖިހެއް ޖެހިދާނެ. އެ ހިސާބުން ފަށައިގެން ކޮށްގެން ހުރި ވުޟޫ ގެއްލޭނެތޯ ނުވަތަ އެ ވުޟޫގެ މަތީގަ ނަމާދު ކުރުން ޞައްޙަވާނެތޯ މި ސުވާލު އުފެދިގެންދޭ. ދެން އެ ސުވާލުގެ ޖަވާބުގެ އިތުރު ތަފްޞީލަށް އަޅުގަނޑު ބަލާލާނަން. އެގޮތުން މި ސުވާލު އަސްލު މި އުފެދެނީ ވަރަށް މުހިއްމު ސަބަބަކާ ހުރެ. އެހެނީ ވުޟޫ ނެތި ކުރާ ނަމާދު ޞައްޙަ ނުވާނެ. މިކަން އެނގިގެންދޭ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއް. އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހު ރިވާކުރައްވާ މި ޙަދީޘްފުޅުގަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވަނީ، لا تقبل صلاة أحدكم إذا أحدث حتى يتوضأ. ތިޔަބައިމީހުން ކުރެ މީހަކު ޙަދަސްވެރި ވެއްޖެނަމަ، ވުޟޫ ކުރަންދެން އޭނާގެ ނަމާދު ޤަބޫލު ނުކުރެއްވޭ ހުއްޓޭ. އެބަހީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ނަމާދު ޤަބޫލު ވެގެން ވަނީ ވުޟޫމަތީގަ ހުރެ، އެހެން ހިނދު ވުޟޫ ގެއްލިއްޖެނަމަ އަލުން ވުޟޫ ކޮށްގެން މެނުވީ ނަމާދު ޞައްޙަ ނުވާނެ. ދެން މި ޙަދީޘްފުޅުގަ މިއަންނަ ޙަދަސްވެރިވުމޭ ބުނީމަ އޭގެ މައްޗަށް ބަލާލަން ޖެހޭ އެބަ. ޙަދަސްވެރިކަމަކީ އެއީ ޠަހާރަތުގެ މަތީގަ އަދާކުރުން ޝަރުޢުވެގެންވާ އަޅުކަމެއް، އެ ޞައްޙަ ނުވާފަދަ ކަމެއް ތިމާގެ ހަށިގަނޑަށް މެދުވެރިވުން. އޭގެ ތެރޭގަ ބޮޑު ޙަދަސާ، ކުޑަ ޙަދަސާ ވެސް އެބަ ހިމެނޭ. މިތާގަ މިއަންނަނީ ކުޑަ ޙަދަސްގެ ވާހަކަ. ކުޑަ ޙަދަސަކީ އެއީ ސާފުވުމަށްޓަކާ ވުޟޫކޮށްލުމުން ފުދޭ ކަންކަން. ބޮޑު ޙަދަސަކީ އޭގެ މާނަ ވެސް އެނގޭ ގޮތުގަ އަޅުގަނޑުމެން ހިނައިގަތުމުން މެނުވީ ޝަރުޢީ ގޮތުން ޠަހާރަތު ޙާޞިލް ނުވާ ކަންކަން. ދެން މިތާގަ އަޅުގަނޑު ހަމަ ބަލާލާނީ ވުޟޫ ގެއްލޭ ކަންކަން. އެހެން ގޮތަށް ބުނާނަމަ ކުޑަ ޙަދަސުން އަރައިގަންނަން ކުރަންޖެހޭ ކަންތައްތަކަށް. އެގޮތުން މި ކުޑަ ޙަދަސަކީ ވުޟޫ ގެއްލޭ ކަންކަން ކަމުގަ ވަން ހިނދު އެންމެ ފުރަތަމަ ކަމަކަށް ނަމާދު ކުރުމުގެ ކުރިން ވުޟޫ ކުރުމަށް ކީރިތި ޤުރުއާންގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަމުރު ކުރައްވާފަ. އެ އިލާހު ވަޙީ ކުރަނީ، يا أيها الذين آمنوا إذا قمتم إلى الصلاة فاغسلوا وجوهكم وأيديكم إلى المرافق وامسحوا برؤوسكم وأرجلكم إلى الكعبين، وأرجلكم إلى الكعبين. މާނައަކީ، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ނަމާދަށް ތެދުވެއްޖެ ނަމަ، އެބަހީ ނަމާދު ކުރަން ގަސްތުކޮށްފި ނަމަ، ތިޔަބައިމީހުންގެ މޫނުތަކާ، ތިޔަބައިމީހުންގެ އަތްތައް އޮޅުމަށިތަކާ ހަމަޔަށް ދޮންނާށޭ. އަދި ތިޔަބައިމީހުން ބޮލުގަ ފެންފޮހެ، އަދި ތިޔަބައިމީހުންގެ ފައިތައް ދެ ތަނބިކަށްޓާ ހަމަޔަށް ދޮންނާށޭ. އަދި މި ނަމާދުގަ ވުޟޫ ކުރުމުގެ ރުކުންތައް ނުވަތަ ވުޟޫގެ ޙުކުމްތައް ޤުރުއާންގަ ބާވާލެވުނު އާޔަތް މީ މާއިދާ ސޫރަތުގެ ހަވަނަ އާޔަތަކީ. ދެން ވުޟޫ ގެއްލޭ ކަންކަން ވެސް މި އާޔަތުގަޔާ އަދި ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކުގަ ބަޔާންވެފަ އެބަހުރި. އޭގެ ތެރެއިން އެއްކަމަކީ ބޮޑުކަމު ދިޔުން، ކުޑަކަމު ދިޔުން އަދި ނިދުން. އެއީ މި މާއިދާ ސޫރަތުގެ ހަވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، أو جاء أحد منكم من الغائط. ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު ހަނޑަހުން އައިސްފިނަމަ، ނުވަތަ ފާޚާނާ ކޮށްގެން އައިސްފިނަމަ، އެބަހީ ވުޟޫ ކުރަން ޖެހޭނެ. ހަމަ އެފަދައިން ޞަފްވާން ބުން ޢައްސާލް ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ، އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިމަންމެން ދަތުރުމަތީގަ އުޅޭ އިރު، ތިން ރޭ ތިން ދުވާ ވަންދެން ޚުއްފު ނުބޭލުމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތިމަންމެންނަށް އަމުރު ކުރައްވޭ، ޖުނުބުވެރިކަމުން މެނުވީ. އެބަހީ ޖުނުބުވެރި ވެއްޖެނަމަ ދެން ޚުއްފު ބާލާ ޖުނުބު ހިނައިގަންނަން ޖެހޭ. އެނޫން ކަމަކުން މި ޙަދީޘްފުޅުގަ އަންނަނީ ބޮޑުކަމު ދިޔުމާ، ކުޑަކަމު ދިޔުމާ، ނިދުމުގެ ސަބަބުން ވެސް ޚުއްފު ނުބޭލުމަށް. އެބަހީ ޚުއްފު ނުބާލާ ވުޟޫ ކުރާ ހިނދު ޚުއްފު މަތީގަ ފެން ފުހެވޭނެ. އެހެންވީމަ އެނގިގެން ދަނީ ވުޟޫ ކުރަންޖެހޭ ކަންތައްތަކެއް މީގަ ބަޔާންކޮށްދެއްވާ ވާކަން. އެއީ ކުރިން ދެންނެވި ފަދައިން ޣާއިޠު ވަބައުލު ވަނައުމު، ނިދުމާ، ކުޑަކަމު ދިޔުމާ އަދި ބޮޑުކަމު ދިޔުމަކީ ވެސް ވުޟޫ ގެއްލޭ ކަމެއްކަން މި ޙަދީޘްފުޅުން އެނގިގެންދޭ. ހަމަ އެފަދައިން ވައެއް ބޭރުވުން އެއީ ވުޟޫ ގެއްލޭ ކަމެއް. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ނަމާދަށް ހުންނަ މީހާޔަށް އޭނަގެ ވުޟޫ ގެއްލުނުކަން ކަމާމެދު ޝައްކުވާ ހިނދުގަ ޢަމަލު ކުރަންވީ ގޮތް އުއްމަތަށް ބަޔާންކޮށްދެއްވަމުން ޙަދީޘް ކުރައްވަނީ، إذا وجد أحدكم في بطنه شيئا، ނަމާދަށް ހުއްޓާ ބަނޑަށް އުނދަގޫވާހެން ހީވެއްޖެނަމަ، فأشكل عليه أخرج منه شيء أم لا، އޭނަ ވައެއް ބޭރުވެއްޖެކަން ނުވަތަ ނޫންކަން އޭނަ ޝައްކުވާ ހިނދު، فلا يخرج من المسجد حتى يسمع صوتا أو يجد ريحا. އޭނާޔަށް އަޑެއް އިވެންދެން ނުވަތަ ވަސް ދުވަންދެން ނަމާދު ދޫކޮށްލާފަ ނުދާށޭ. އެހެންވީމަ އެނގިގެންދަނީ އަސްލު ވުޟޫގަ މަތީގަ ހުރި މީހާޔަށް ވައެއް ބޭރުވެވުން ކުރިމަތިވެއްޖެނަމަ، އޭނާގެ ނަމާދު އެހިސާބުން ބާޠިލްވާނެ، އޭނާ އަލުން ވުޟޫ ކޮށްގެން ނަމާދު ކުރަން ޖެހޭނެ. ހަމަ އެފަދައިން ވުޟޫ ގެއްލޭ ކަންތައްތަކުގެ ތެރޭގަ މަޛިއްޔާ ވަދީ ބޭރުވުން. އާދެ، މަޛިއްޔަކީ ޝަހުވަތްތެރިކަން އަންނަ ހިނދުގަ ޖިންސީ ގުނަވަނުން ބޭރުވާ ލޮނދިކަން. ވަދީއަކީ ކުޑަކަމު ދިޔުން ފަދަ، އަދި ބައެއްފަހަރަށް ބުރަ އެއްޗެއް އުފުލުން ފަދަ ކަންކަން މެދުވެރިވުމުން ޛަކަރުން ބޭރުވާ ހުދުކުލައިގެ ތިއްކެއް ފަދަ އެއްޗެއް. ޢަލީ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ، އެކަލޭގެފާނަކީ ވަރަށް ގިނައިން މި ވަދީ ބޭރުވާ މީހެއް، ބޭކަލެއް ކަމަށް. ދެން އެކަލޭގެފާނު ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް އެކަމާ ބެހޭގޮތުން ސުވާލު ކުރެއްވި ހިނދުގަ ޙަދީޘް ކުރައްވާ ވަނީ ވުޟޫ ކޮށްލުމުން ފުދޭނެ ކަމުގަ. ހަމައެއާއެކު ވުޟޫ ގެއްލޭ ކަންކަން ތެރޭގަ ޙައިޟު، ނިފާސްވެރިކަން، ޖުނުބްވެރިކަން ކުރިމަތިވުން، އަދި ހަމަ އެފަދައިން ޖިންސީ ގުނަވަނުގަ ބީހުން، މީވެސް ވުޟޫ ގެއްލޭ ކަންތައްތަކު ތެރޭގަ ދަންނަ ބޭކަލުންގެ މެދުގަ ދެ ރައުޔަކަށް ބަސް ހުރި ކަންކަން. ހަމަ އެއާއެކު އަޅުގަނޑުމެން މިހާރު އަޑުއަހާ ކަމެއް މި ޖަމަލު މަސް ކެއުމުން ވުޟޫ ގެއްލޭނެކަން. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ، ޖަމަލު މަސް ކައިފި މީހާ ވުޟޫ ކުރާ ހުށި ކަމެއް. އޭގެ މާނައަކީ ޖަމަލުގެ މަސް ކައިފި ނަމަ ވުޟޫ ގެއްލޭނެ. އެހެންވީމަ، މި ހުރިހާ ވާހަކައަކުން އަޅުގަނޑު ޚުލާޞާކޮށްލާ ދަންނަވާލަން ބޭނުންވަނީ، ވުޟޫއަކީ އަޅުކަމެއް. އެހެންވީމަ، ކޮންމެ އަޅުކަމަކީ ވެސް ތައުޤީފީ ކަމެއް. ދަލީލެއްގެ މައްޗަށް އެ އަޅުކަން ހުއްޓިފަ ވަނީ. ދަލީލެއް ނެތި އަޅުގަނޑުމެންނަށް އަޅުކަމުގެ ކަންކަން މިވެނި ކަމެއް މިހެން ވާނެ، ނުވަތަ އެވެނި ކަމެއް މިހެން ކުރަން ޖެހޭނެ ނުބުނެވޭނެ. އެހެންކަމުން ވުޟޫ ގެއްލޭ ކަންކަމާ އަދި ވުޟޫ ނުގެއްލޭ ކަންކަން ވެސް ކަނޑައަޅާނީ ޝަރުޢީ ދަލީލަކުން، ޤުރުއާނުންނާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން. އެގޮތުން ބަލާއިރުގަ ގައިގަ ވުޟޫ ކޮށްގެން ހުންނަ މީހާގެ ގައިގަ ނަޖިހެއް ޖެހުމަކީ ވުޟޫ ގެއްލޭނެ ކަމެއް ނޫން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެއްދުވަހެއްގަ ނަމާދަށް ހުންނަވަނިކޮށް، އެކަލޭގެފާނު ނަމާދަށް ހުންނަވާފަ އެކަލޭގެފާނުގެ ފައިވާން ޖޯޑުކޮޅު ބާލުއްވާލެއްވި. އެހިނދު އަޞްޙާބޭކަލުން ވެސް އެކަލޭގެފާނަށް ތަބާވެވަޑައިގެން ފައިވާން ޖޯޑުކޮޅު ބޭލުއްވެވި. ދެން ނަމާދު ނިމިވަޑައިގެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަޞްޙާބޭކަލުންނާ އެކަމާ ބެހޭގޮތުން ސުވާލު ކުރެއްވި ހިނދު ޙަދީޘް ކުރެއްވި، ما حملكم على إلقاء نعالكم؟ ތިޔަބޭކަލުންގެ ފައިވާން ބޭލުއްވެވީ ކީއްވެގެންތޯއޭ؟ އެބޭކަލުން ވިދާޅުވި، رأيناك ألقيت نعليك فألقينا نعالنا. ތިމަންމެންނަށް ނަމާދުގަ ކަލޭގެފާނުގެ ފައިވާންޕުޅު ބާއްލަވަނިކޮށް ފެނުމުން ތިމަންމެންގެ ފައިވާންތައް ވެސް ބޭލިއޭ. އެހިނދު ޙަދީޘް ކުރައްވަނީ، إن جبريل أتاني فأخبرني أن فيهما قذرا أو قال أذى. ޖިބްރީލް ޢަލައިހިއްސަލާމް ތިމަން ކަލޭގެފާނު ނަމާދަށް ހުންނަވަނިކޮށް ވަޑައިގެން އެންގެވިއޭ ތިމަން ކަލޭގެފާނުގެ ފައިވާންޕުޅުގަ ނަޖިހެއް ޖެހިފަވާކަން. އެހިނދު ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެ ފައިވާންޕުޅު ބޭލުއްވި ސަބަބު މި ބަޔާންކޮށްދެއްވަނީ. މި ޙަދީޘު އެނގިގެންދަނީ ނަޖިހެއް ޖެހިފަ ހުންނަ މީހާ ނަޖިސް ފިލުވާލުމުން އޭނާގެ ވުޟޫ ހަމަ ޞައްޙަވާން، ވުޟޫ ނުގެއްލޭ. އެއީ ވުޟޫ ގެއްލުނު ނަމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަލުން ވަޑައިގެން ވުޟޫ ކުރައްވައިގެން އެ ނަމާދު ކުރެއްވީހީ. އެކަމަކު ނަޖިހުސް ޖެހިފަ ފައިވާން ދޫކޮށްލުމުން ހަމަ އެ ވުޟޫ މަތީގަ އެކަލޭގެފާނު ނަމާދު ފުރިހަމަ ކުރެއްވި. އެހެންވީމަ މިފަދައިން ބަލާއިރުގަ ނަޖިހެއް ގައިގަ ނުވަތަ އަތުގަ ޖެހުނަސް އެ ނަޖިސް ފިލުވާލުމުން ވުޟޫ ހަމަ ޞައްޙަވާނެ. މި މައްސަލައިގަ އަޅުގަނޑު މިއަދު ބަލާލަމުން މިދިޔައީ ތުއްތު ކުއްޖެއް ސާފު ކުރަމުން ދަނިކޮށް، މައިމީހާގެ އަތުގަ އެ ކުއްޖާގެ ނަޖިހެއް ޖެހުމުން އެ ކޮށްފަ ހުރި ވުޟޫ އަލުން ވުޟޫ ނުކޮށް ހަމަ ވުޟޫ ޞައްޙަވާނެ، ނަޖިސް ފިލުވާލުމަށްފަހުގަ ނަމާދު ކުރަންވީ. މި މައްސަލައިގަ އިބްނު ޢުސައިމީން ރަޙިމަހުﷲ ވެސް ވަނީ މިފަދައިން ފަތުވާ ދެއްވާފަ. އެކަލޭގެފާނު ވިދާޅުވަނީ، އަންހެނަކު އޭނާގެ ދަރިފުޅު ސާފުކުރުމުގެ ތެރޭގަ އަތުގަ ނަޖިހެއް ޖެހުމަކުން ވުޟޫ ނުގެއްލޭނެ. އޭނާ އަތް ދޮއެލުމުން ފުދިގެން ދޭ. އެހެންވީމަ، އަޅުގަނޑަށް ހީވަނީ މި އަޅުގަނޑުމެން ތެރެއިން ވަރަށް ގިނަ އަންހެން ބޭކަނބަލުންނަށް މި ސުވާލުގެ ސަބަބުން ވަރަށް ގިނަ މަޢުލޫމާތު ލިބިގެން ދާނެ ކަމަށް. އިންޝާﷲ މި ޕްރޮގްރާމްގެ އެހެން ސުވާލަކާގެން އަނެއްކާވެސް ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته.